বুড়া মানুষ, বউত বুড়া মানুষ আছে দে, এনগরি ফইয্যন্ত হাঁদন ফরে। তই এনগরি যাতে হাঁদন ন ফরে, ছোডত্তুন অইতে ফোয়ালরে এক্কিনি ধর্ম শিক্ষা দিনে গড়ি তুলিবান দে। কেনে? কি শিক্ষা দিবান দে? হ্যাঁ? ধর্ম শিক্ষা দিবান দে। তো এইভাবে যদি দন, অবশ্যই, অবশ্যই ফোয়াছা অনারার হতা ধরিবো এবং অনারাও বুড়া হাডালিও ইতারার দ্বারা সুখ ফাইবান দেরি, নইলে এক্কেবারে এই ধরনর অসুবিধার মধ্যে ফরিবান দেরি। তইলে তিন্নান মাত্র হইলাম দে, 4 নম্বর, ইতারা মনুষ্যগণরও প্রিয় অয়। মনুষ্যগণর প্রিয় বলতে ইতারারে মাইনষে দেইত ফারে, আর শত্রুপক্ষ দেইত ন ফাইল্লেও, কমপক্ষে ইতারা বিরোধী গইল্লেও কিন্তু সহজে ক্ষতি ন গরিবো। সহজে কি ন গরিবো হনা? ক্ষতি গরিত ন ফারিবো, যদি প্রকৃতপক্ষে মৈত্রী ভাবনা গরি থাকে এরি। তো আঁই এক্কিনি তাড়াতাড়ি হইর, কারণ অলরেডি 11টা 2 অই গিয়ে গই। হয় গিয়ে গই হনা? 11টা 2 অই গিয়ে গই। শীতকাইল্যা বেইল তো মুহূর্তের ভিতরে ফঅর অয়, মুহূর্তের ভিতরে আবার এন্দি কি অই যার গই? সূর্য এক্কেবারে 12টার এক্কে যাইবো গই, কেন নয় না? এখন অলরেডি 11টা 2 অই ঘড়ির মধ্যে এরি কেনে। তারপর অইলো দে, আঁরা 4 নম্বর পর্যন্ত হই ফেলাই।